أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެ ޤުރުއާން ބާވާލެއްވީ ލައިލަތުލް ޤަދްރު ވިލޭރޭގައި. އަދި ލައިލަތުލް ޤަދްރު ވިލޭރެޔަކީ ކޮން ރެއެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ ލައިލަތުލް ޤަދްރު ވިލޭރޭ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑޭ. މަލާއިކަތުންނާއި ޖިބްރީލުގެފާނު އެބޭކަލުންގެ ވެރިރަސްކަލާނގެ އިޒުނަފުޅާއެކު ހުރިހާ އަމުރުފުޅަކާއިގެން އެރޭ ފައިބާވަޑައިގަންނަވާނެތެ. އެއީ ފަޖުރުގެ އަލިކަން ފާޅުވެއްޖައުމަށް ދާންދެން އަމާންކަމާއި ސަލާމަތްކަން ލިބިގެންވާ ރެއެކޭ.